بسم الله الرحمن الرحيم. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި ކައުއިތުރު މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފަށް ލޯބި ކުރައްވާ ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 1994 ވަނަ އަހަރުގެ ވޯލްޑް ކަޕްގެ ފައިނަލްގާ އިޓަލީއާ ބްރެޒިލް ބައްދަލުކުރި މެޗުން ރޮބާޓޯ ބާޖިއޯ އޭނާއަށް ލިބުނު ޕެނަލްޓީ ބޭރަށްޖެހި ހަނދާންވޭ. އާދެ، މިހެން މިކަން ހިނގާދިއުމުގެ ސަބަބުން އިޓަލީގެ ކޯޗު ނިންމީ ރޮބާޓޯ ބާޖިއޯ ބެންޗުގަ ބައިންދަން. ނަމަވެސް، ނޫސްވެރިކަން، އާދެ، ނޫސްވެރިން ލިޔުނު ލިޔުންތަކުން އިނގެން ދިޔައީ، ކިތަންމެ މޮޅު ކުޅުންތެރިއެއްކަމުގަ ވިޔަސް، އެކަހަލަ ކަމެއް މެދުވެރިވެދާނެކަން. އާދެ، ނޫސްވެރިން އެ ލިޔުނު ލިޔުންތަކުން އިޓަލީގެ ކޯޗަށް މަޖުބޫރުވެގެން ދިޔައީ ރޮބާޓޯ ބާޖިއޯ އަލުން އަނބުރާ ދަނޑަށް އެރުވުމަށް. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިންނާ ލިޔުންތެރިކަމާ ހުރި ގުޅުން. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ޤަޞްދުކުރާ މައުޟޫޢަކީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު މި މައުޟޫޢަށް. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން މިއަދު ވަރަށް ބޮޑު ދައުރެއް އަދާކުރޭ. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރުތަކުގެ ތެރެއިން އެއް ދައުރަކީ ޤަވާއިދާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުން. އާދެ، އަޅުގަނޑުމެން ފޯނު ނަގާލާ ނޫސްތައް ކިޔަން އިންނަ އިރުގަ ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް އެ ނޫސްތައް ދެނެގަނެވެނީ އެ ނޫހުގަ ލިޔެފާވާލެއް، އެ ނޫހުގަ ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކޮށްފާ ވާތީ. އާދެ، އެ ނޫސް ލިޔެފާ ވަނީ އެހާމެ ފުރިހަމަ، އެހާމެ ބަލާޣާތްތެރިކަމާއެކުގަ އަޅުގަނޑުމެންނަށް އިނގޭތީ. އާދެ، ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމަކީ މިއަދު ނޫސްވެރިކަން، އާދެ، ނޫސްވެރިން ލިޔުންތެރިކަން ކުރިއެރުމުގަ އަދާކުރާ ވަރަށްވެސް ބޮޑު ދައުރެއް. ތިކިޖެހި ތާނަތައް ރަނގަޅަށް ބޭނުންކުރުމާ، ލަފްޒުތައް އޭގެ އެންމެ ރީއްޗަށް އަމުނާލުމާ، ލަފްޒުތައް ބޭނުންކުރަންވީ ހާލަތްތަކާ، ލަފްޒުތައް ބޭނުންކުރާނީ ކޮން ތަނެއްގާކަން އަޅުގަނޑުމެންނަށް މިއަދު އިނގެންދަނީ ނޫސްވެރިންގެ ސަބަބުން. އަދި ހަމައެއާއެކު، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ލިޔެފާވާ މޮޅެތި ފޮތްތަކަށް ނަޒަރު ހިންގާލަމާ ހިނގާ. މުޙައްމަދު ޤާސިމް ލިޔުއްވާފާވާ އުދަބާނީއާ ގިލަން މިފަދަ ފޮތްތައް ނޫސްވެރިންގެ އެހީއާ އެކު އިތުރަށް ޗާޕުކޮށް، ދަރިވަރުންނަށާ އަދި ހަމައެއާއެކު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގެ ސަބަބުން ލިޔުންތެރިކަން އިތުރަށް ކުރިއަރައިގެން ދޭ. މިކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިނގެން ދަނީ ލިޔުންތެރިކަމަކީ ފަންނެއްކަން، ހުނަރެއްކަން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑޭ. ސަބަބަކީ ގަވާއިދާ ހަމަތައް ރަނގަޅު ގޮތުގަ ބޭނުންކުރާތީއޭ. އާދެ، ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރު ވަރަށްވެސް ބޮޑު. އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާ ހިނގާ 2019ގަ އަޅުގަނޑުމެންނަށް ދިމާވި ބަލިމަޑުކަމަށް. ކޮވިޑް 19ގެ ބަލިމަޑުކަމުގަ އަޅުގަނޑުމެންނަށް އާ ލަފްޒުތަކެއް ތައާރަފްވެގެން އައި. އަޅުގަނޑުމެންނަށް ފައްސިވުމާ، ނައްސިވުމާ، އެކަހެރިވުމާ، ފުރަބަންދާ މިހެން ގޮއްސަ އެތަކެއް ލަފްޒުތައް އިނގެން ދިޔައީ ނޫސްވެރިން އެ ލަފްޒުތައް އާއްމުކުރުމުގެ ސަބަބުން. އާދެ، އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، އެއިރުގަ އަޅުގަނޑުމެން ކޮވިޑް 19އަށް ޕޮޒިޓިވް ވީކީ ނޫން، ކޮވިޑް 19އަށް ނެގެޓިވް ވީކީ ނޫން، އެއިރުގަ އަޅުގަނޑުމެން ކޮވިޑް 19އަށް ފައްސިވީ ނުވަތަ ނައްސިވީ އެގޮތަށް ކިޔާ އުޅުނީ. އާދެ، ނޫސްވެރިން އަޅުގަނޑުމެންނަށް އެ ބަސްތައް އާއްމުކޮށްދިނީ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، ލޮކްޑައުންއަށް ފުރަބަންދު ކިޔާކަން ވެސް އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިން އެކުރި މަސައްކަތުގެ ސަބަބުން. އަދި ހަމައެއާއެކު ދިވެހި ބަހަށް އިތުރު ލަފްޒުތައް ގެނައުމަށްޓަކާ ނޫސްވެރިން އެ އަދާކުރި ދައުރަކީ ވަރަށްވެސް މުހިއްމު ދައުރެއް. ވެބްސައިޓްތަކާ، ވިއުގަތަކާ، މަންސަތަކީ ޕްލެޓްފޯމްތައްކަން އަޅުގަނޑުމެންނަށް އިނގެން ދިޔައީ ނޫސްވެރިން އާ ބަސްތައް އާއްމުކުރަން ކުރި މަސައްކަތުގެ ސަބަބުން. އާދެ، މި ސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑޭ. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރި އަނެއް ދައުރަކީ ދަރިވަރުންނަށް އެ ލިޔުންތެރިކަމުގެ ޢިލްމު ފޯރުކޮށްދިނުން. އާދެ، މިއަދު ދިވެހިރާއްޖޭގަ ލިޔުންތެރިކަމުގެ ޢިލްމު، ޖާނަލިޒަމް ނުވަތަ ޖާނަލިޒަމް އަޅުގަނޑުމެންނަށް ޔުނިވާސިޓީތަކުންނާ ކޮލެޖްތަކުން ދަސްކޮށްދޭ. ނަމަވެސް، ޖާނަލިޒަމް މިއަދު ކިޔަވައިދޭން ދަނީ ދިވެހި މުދައްރިސުންނާ އިނގިރޭސި މުދައްރިސުން. ނަމަވެސް، މި ދިވެހި މުދައްރިސުންނާ އިނގިރޭސި މުދައްރިސުންގެ ބަދަލުގަ ތަޖުރިބާކާރު ނޫސްވެރިން އެ ލިޔުންތެރިކަން ދަސްކޮށްދޭން އަޅުގަނޑުމެން ހަމަޖައްސައިފި ނަމަ، ލިޔުންތެރިކަން އިތުރު ހަރުފަތަކަށް ގެންދެވޭނެ. ނޫސްވެރިންގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް އާއްމު ހަބަރުތަކާ އަދި ހަމަ މިއާއެކު ކުއްލި ހަބަރުތަކުގެ މެދުގަ ވާ ތަފާތުތައް އަޅުގަނޑުމެންނަށް އިނގެން ދޭ. ހަމަ މިއާއެކު ލަފްޒުތައް ބޭނުން ކުރަންވީ ގޮތާ، އަޅުގަނޑުމެން ޖާނަލިޒަމް ނުވަތަ ނޫސްވެރިކަމުގަ ކަންކަން ކުރަންވީ ގޮތްވެސް ފަސޭހަކަމާއެކު އަޅުގަނޑުމެންނަށް އިނގެން ދާނީ ނޫސްވެރިން އެ އަދާކުރާ ދައުރުން. އާދެ، މީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ވަރަށްވެސް މުހިއްމު ދައުރެއް. މިސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިން ކުރިއެރުމުގަ ނޫސްވެރިން އަދާކުރާ ދައުރުތަކުގެ ތެރޭގަ ދަރިވަރުންނަށް ލިޔުންތެރިކަމުގެ ޢިލްމު އުގަންނައިދިނުން ހިމެނޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިން ވަރަށްވެސް ބޮޑު ދައުރެއް އަދާކުރާތަން. ރެޔާ ދުވާލު ލިޔުންތެރިކަން ކުރިއެރުމަށްޓަކާ މަސައްކަތްކުރާތަން. އާދެ، މީގެ ތެރެއިން އާ ލިޔުންތައް އަޅުގަނޑުމެންނަށް ތަޢާރަފްކޮށްދީ، އެ ލިޔުންތަކާ ބެހޭ މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ދިނުމަކީ ނޫސްވެރިން މިއަދު އަދާކުރާ ވަރަށް ބޮޑު ދައުރެއް. ކުރީގަ ވެއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ލިޔެއުޅުނީ މަޒްމޫނު އެކަނި. ނަމަވެސް ފަހަކަށް އައިއްސަ އަޅުގަނޑުމެންނަށް މަޒްމޫނުގެ އެކި ބާވަތްތައް ތަޢާރަފްވެގެން ގޮއްސި. އާދެ، ދެކޮޅަށް ލިޔާ ލިޔުމާ، އެއްކޮޅަށް ލިޔާ ލިޔުމާ، ދެކޭ ގޮތް ހާމަކުރާ ލިޔުމާ، އޮޅުން ފިލުވައިދޭ ލިޔުމާ، މިހެން ގޮއްސަ އެތައް ވައްތަރުތަކެއްގެ މަޒްމޫނު ތަޢާރަފްވެގެން އައިއިރުގަ ނޫސްވެރިންގެ ކިބައިން އަޅުގަނޑުމެންނަށް އެ މަޒްމޫނުތައް ލިޔާ ގޮތާ، އެ މަޒްމޫނުތަކުގަ ގެންގުޅޭ އުސްލޫބުތައް އިނގެންދޭ. އާދެ، ނޫސްތަކުގަ އަޅުގަނޑުމެންނަށް މި މަޒްމޫނުތައް ލިޔާ ގޮތާ، މި މަޒްމޫނުތަކުގަ ގެންގުޅޭ އުސްލޫބުތަކާ ލަފްޒުތައް ޝާއިޢު ކުރެވޭނެ. މީގެ ސަބަބުން ލިޔުންތެރިކަން މިއަދު އޮތް ހަރުފަތަށްވުރެ އިތުރު މަތީ ހަރުފަތަކަށް ގެންދިއުމަށް މަގުފަހިވެގެންދޭ. އާދެ، މިސަބަބަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށް ބޮޑޭ. ލިޔުންތެރިކަން ކުރިއެރުމުގަ ނޫސްވެރިންގެ ދައުރު ވަރަށްވެސް ބޮޑު. އާދެ، މީގެ ތެރެއިން ގަވާއިދުތަކާ ހަމަތައް ރަނގަޅަށް ބޭނުންކުރުމާ އަދި ހަމަ މިއާއެކު އާ ބަސްތައް، އާ ލަފްޒުތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ތަޢާރަފްކުރުމާ، އާއްމުކުރުމާ އަދި ހަމަ މިއާއެކު ދަރިވަރުންނަށް އޮޅުން ފިލުވައިދޭ، ދަރިވަރުންނަށް ލިޔުންތެރިކަމާ ބެހޭ މަޢުލޫމާތު ފޯރުކޮށްދިނުމާ ހަމަ މިއާއެކު އާ ލިޔުންތަކާ ބެހޭ މަޢުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިނުން ހިމެނޭ. އަޅުގަނޑުގެ އުއްމީދަކީ ނޫސްވެރިކަމަށް އަދަށްވުރެ ފަހި މާދަމައެއް މިންވަރުކޮށްދެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.